আসসালামু আলাইকুম, নমস্কার। তো আমি একটা ভিডিও আইজ খাস করি নিয়া আইছি আমরা আসামর ভাই বন্ধুর লাগিন। আমরা আসামর অনেক ভাই বন্ধু আছো ভাই, যে বিএ পাস করিয়া হোক, আইটিআই কমপ্লিট করিয়া হোক, আর পলিটেকনিক্যাল ইঞ্জিনিয়ারিং করিয়া হোক, বহুত হায়দ্রাবাদ, বোম্বাই, বেঙ্গালোর যাইন। যাবার পরে তারার দেখো বালা ডিউটি পাওয়াটা তারার লাগি মুশকিল অই যায়। তারা বেশিরভাগ কিতা করে গিয়া যেন আইটি সেক্টরে কোনো লাইন পায় না, তারা সিকিউরিটিতে কাজ করতে লাগে, জোম্যাটো ডেলিভারি করতে লাগে, অন্যান্য কাজ করে, নাই রিটেলও কাপড়র শোরুমো গিয়া কাজ করতে লাগে। এই তারার লাগিন ভাই একটা ভিডিও নিয়া আইছি যেন আমরা জেনারেল লাইনে বিএ পাস করলে, আইটিআই কমপ্লিট করলে, পলিটেকনিক্যাল ইঞ্জিনিয়ারিং করলে যেন আইটি সেক্টরও আমরার লাগিনও একটা লেভেলর জব আছে ভাই। তো এই জবটার নাম অইলো ভাই বিএমএস অপারেটর। এই বিএমএস অপারেটরের জব আমরা আসামর অনেক ভাই বন্ধু জানইন না, যেন বিএমএস অপারেটর জবটা কিতা। এই বিএমএস অপারেটর কি জিনিস জানতে অইলে ইউটিউবো সার্চ করিও, হিন্দিতে অনেক ভিডিও পাইবা আপনারা। আর যদি আমি খাস করি আমরা আসামর ভাই বন্ধুরা, এই কারণে আমি ভিডিওটা যেন আপনাদের লগে বানাইছি, যেন এই ভিডিওটা জানিয়া যাতে আপনারা জানতে পারেন যেন আমরা আইটি সেক্টরে যেন বিএমএস অপারেটর একটা জব আছে, যে জবটা আমরা করবার যোগ্যতার মানুষ। তে জবটার কাজটা কিতা রাখবো? কাজটা রইবো ভাই, একটা বিএমএস রুম রইবো ছোটো আইটি সেক্টরও। আর এই বিএমএস রুমও রইবো 8-10টা সিস্টেম থাকবো, যে 8-10টা সিস্টেমর মধ্যে সব সিস্টেমও জাস্ট তুমি মেনটেন্স করা, কোনো অ্যালার্ম আইলে ওগুন অ্যালার্মরে সাইলেন্ট করা, আর বাকি যে তিনটা সিস্টেম হইবো, এই তিনটা অইলো মেইন তোমার কাজর লাগি। একটা অইলো অ্যাক্সেস কন্ট্রোল, একটা অইলো সিসিটিভি, আর একটা অইলো তোমার BMS system. Access control যেটা, এটার ভিডিও আপনারা, ভিডিও না দেখলে আপনারা কাজ কইতে পারতা না কাজটা কীরকম। যদি কাজটা শিকার অইলে আমি আপনাদের লগে ভিডিও পাঠাইমু। বিএমএস সিস্টেম এগু পুরা বিল্ডিংর যত ক্রিটিক্যাল সামান আছে সব অগুর থাকিন কন্ট্রোল করা হয়। সিসিটিভি আপনারা সবে বুঝতে পাররা, এগু জাস্ট একটা শোর লাগিন রাখা হয় আর কি। এটার কাজ একেবারে ইজি আর কি, এটা আর কি একবার কেউ দেখলে হিকিলিবা। আর এরপরে আপনারা কইবা বিএমএস অপারেটরর স্যালারি কিলা, ইন্টারভিউ কিলা, কিলা পাইমু আমরা? তে এটার প্রসেস আমি এভরিথিং আপনাদেররে কইয়ার। বিএমএস অপারেটর যদি আপনারা ফ্রেশার অইয়া থাকইন, তে 25 থাকি 30 হাজারর ভিতরে স্যালারি পাইবা। আর ডিউটিটা বোম্বাই, হায়দ্রাবাদ, বেঙ্গালোর অ্যাভেলেবল আছে। আর যদি এক্সপিরিয়েন্স হয়, তে 35 থাকি আপনারা 50 হাজার পর্যন্ত পাইতে পারেন, বুঝছো নি? এটার লগে কোনো ইংলিশও লাগে না, 100% হিন্দি অইলে তোমার চলবো। কারণ মেইল টেল তো তুমি আজকাল গুগল আছে, গুগলো সার্চ করি মেইল করি লিতে পারতায়, কিন্তু ইংলিশ যদি জানো আপনার লাগি বালা, না জানলেও কাজটা চলের। কাজটা পাইতে অইলে থোড়া আপনারা ইন্টারভিউ অ্যাটেন্ড করতে লাগবো। ইন্টারভিউ কিতা কিতা কোয়েশ্চেন করবো, এগুলো আমি আপনাদের লগে শেয়ার করবো। আর খাস করি যদি কেউ যদি কাজটা শিখার ইচ্ছা, আমি ভিডিও পাঠাইমু নেক্সট ভিডিওত, আপনারা কাজ শিখতে পারবা। আমি একবারে process two process আপনাদের আমি শিখাইমু। খাস করি আমার আসামর ভাই বন্ধু লাগিন, ভাই অনেক আছইন বিএ পাস করি আইয়া ডেলিভারি করতে লাগে, বালা ডিউটি পাইন না, সিকিউরিটি আর মাথা খারাপ ডিউটি থাকে। যে কোনো ডিউটি তো প্রেশার থাকে, খাস করি এই ডিপার্টমেন্টো তোমার একদম তোমার প্রেশার থাকতো না ভাই, 7 ঘন্টা ডিউটি থাকবো, শিফট ওয়াইজ থাকবো। তোমার একটা রুম থাকবো, বিএমএস রুম। আমিও যে জায়গা থাকি ভিডিও বানাই, এটাও একটা বিএমএস রুম। এই বিএমএস রুমো কোনো মানুষ হামাইতে পারতো না তোমার পারমিশন ছাড়া, অনলি তোমার অ্যাক্সেস কার্ড থাকবো। আর কাজটা তুমি বোম্বাই থাকো, চাহে হায়দ্রাবাদ থাকো, চাহে যে কোনো স্টেটও থাকো, এই তিনটা স্টেটর মধ্যে যদি কও আপনারা ডিউটি আমি লাগাই দিতাম, আমিও পারমু। কিন্তু ভাই, আমি যেন দিতে পারমু ইলা কিচ্ছু না। একমাত্র আমি একটা প্রসেস করি, আপনারে আমি নাম্বার দিমু, কন্ট্যাক্ট প্রসেস করিয়া দিমু, কীরকম আপনারা ইন্টারভিউ দিতা। আপনারা আগে ইন্টারভিউ দিবা, 100% সিলেকশন অইলে আপনাইন্তরে তারা রাখবো। ইন্টারভিউ ফ্রেশারর লাগিনও ইন্টারভিউ কিতা কিতা কোয়েশ্চেন করবো, আমি এগুলো কইয়া দিমু। আর এক্সপিরিয়েন্সর লাগিন কিতা কিতা কইয়া দিবো ইন্টারভিউ, এটাও আমি কইয়া দিমু। আশা করি আপনারা ভিডিওটা শেয়ার করো, অনেক আরও আসামর ভাই বন্ধুরে দেখবার সুযোগ দেও। কারণটা এই ডিউটিটা ভাই আমরা আসামর অনেক মানুষে জানে না, আইয়া নানান বিভাগে অনেক অনেক ডিউটি করে কম স্যালারি। তো এই ডিউটিটা করলে আপনার ফ্রিডমও থাকবো, কোনো জাত আর কি কাম করলেও আপনারা আরাম পাইবা, কোনো জাত লস অইতো না। তো এখানে আমার ভিডিও শেষ, আপনারা শেয়ার করবা আর নেক্সট ভিডিও পাইলে কমেন্টে কইবা।